އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، صيام يوم عرفة أحتسب على الله أن يكفر السنة التي قبلها والسنة التي بعدها. މި ޙަދީޘްފުޅުގަ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ މިވަނީ ޢަރަފާތް ދުވަހުގެ ރޯދައިގެ މާތްކަމާ މަތިވެރިކަން. އެ ރޯދަ ހިފާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ މަތިވެރި އަޖުރު. މި ޙަދީޘްފުޅުގަ އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު އުއްމީދު ކުރައްވަމޭ، ޢަރަފާތް ދުވަހު ރޯދަ ހިފާ މީހެއްގެ އިސްވެ ގޮސްފާވާ އަހަރު އޭނަ ކޮށްފާވާ ފާފަތަކާ، އަދި އަންނަން އޮތް އަހަރު އޭނަ ކުރާނެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ ކަމަށް. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނީ ކުދި ފާފަތައް ކަމަށް. އެހެންވީމަ، ޢަރަފާތް ދުވަހު ރޯދައަށް ތިބުމަކީ ޙައްޖުވެރިން ނޫން އެހެން މީހުންގެ މައްޗަށް މުސްތަޙައްބު ވެގެންވާ ކަމެއް. ލޮބުވެތި އަޚުންނޭ، މި އަހަރުވެސް އަޅުގަނޑުމެންނާ ޢަރަފާތް ދުވަސް ބައްދަލު ކުރުން މިވަނީ ވަރަށް ގާތްވެފަ. އެހެންވީމަ، އެ ދުވަހުގެ ރޯދަ އަޅުގަނޑުމެން ހިފަންވީ. އެއީ ހުކުރު ދުވަހަށް ވިޔަސް، ނުވަތަ ހޮނިހިރު ދުވަހަކަށް ވިޔަސް، އަޅުގަނޑުމެންނަށް އެ ދުވަހު އެކަނިވެސް ރޯދަ ހިފުން ހުއްދަވެގެންވޭ. ވީމާ، މި އަހަރުވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ޢަރަފާތް ދުވަހާ ބައްދަލުވެއްޖެ މީހާ އެ ދުވަހުގެ ރޯދަ ހިފުމަށް އަވަސްވެގަންނަވާ. އަޅުގަނޑުމެންގެ ތުއްތު ކުދިން އެ ދުވަހުގެ ރޯދަޔަށް ބަހައްޓަވާ. އެކުދިންނަށް އެ ދުވަހުގެ މާތްކަމާ މަތިވެރިކަން ކިޔާދެއްވާ. ޢަރަފާތް ދުވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ގިނައިން އެ ދުވަހެއްގަ ނަރަކައިން މީސްތަކުން މުއްތިކޮށް ނަޖާ ކުރައްވާ ދުވަސް. ޢަރަފާތް ދުވަހަކީ ޙައްޖުގެ އެންމެ މަތިވެރި އަޅުކަން ކަމަށްވާ ޢަރަފާތު ބިމުގަ ޙައްޖުވެރިން ތިބޭ ދުވަސް. ޢަރަފާތް ދުވަހަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް އިސްލާމްދީން ފުރިހަމަ ކުރެއްވި ކަމުގެ އުފާވެރި ޚަބަރު ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ދުވަސް. ވީމާ، މިހާ މަތިވެރި މާތް ދުވަހެއްގަ ﷲ އަށް ޝުކުރު އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ރޯދަޔަށް ތިބުމަކީ ކިހާ އުފާވެރި، ކިހާ މަތިވެރި ކަމަކަށް ވާނެތޯ؟